ฮาเลลูยาน้องๆพระคัมภีร์บัญชาให้ท่านพระองค์คือชื่อพระวบิดาพระองค์คือชื่ออปุกให้พระองค์กว่าประหารเตยลูกเนี่ยบองปูนให้หนึ่งขยมดังอย่างฉบับล้อท่าพระองค์กว่าประหารเตยลูกเนี่ยบองปูนเหมือนเพียบสนัดสนาชื่อมวยพระองค์ตัวใบเจนอเปได้ยังหาท่านพระองค์คือชื่อพระวบิดาเปรคลาเมื่อตาหาโดยเจตนาหาโดยเจตง่ายก็บันไดพระองค์ไม่พระบรรทูลท่าเอายังหาพระองค์ท่าอับบาและพิศาดาวมีในท่าหาวเอาหาวปุกหาวป้ายื่นตลอดหาวปุกว่ายื่นโดยระเบียบไม่ปะอังก็ประหารเตยเอายื่นมีพิศาหนึ่งเชื่อพิศนาพิศาได้บัญเจอมปีพิบสนัดสนาเอเมนไอ้ลูกเนี่ยบองปอนเชื่อไปท่าปะอังควาควายปีลูกเนี่ยบองปอนรอลกรุบแตงจุ่มหินรอลกรุบแตงแหลกขณะรอลกรุบแตงไก่กาได้ลูกเนี่ยบองปอนเพื่อព្រះអង្គខ្វល់ខ្វាយហើយព្រះអង្គក៏ប្រហារតីផ្ដាល់ពោនៅពេលដែលខ្ញុំប្រើពាក្យអាសាប្រើពាក្យថាព្រះអង្គផ្ដាល់ពោមិនគ្រាន់តែប្រពោគ្រាន់តែថាអ្នកខ្លះនៅពេលយើងនិយាយថាអូប្រពោអាហ្នឹងលុយសំបីទៅកាន់គ្នាទៅវិញមកថាមិនមែនទេបាទប្រពោរបស់ព្រះអង្គគឺជាជំនួយដែលមកពីព្រះអង្គប្រពោរបស់ព្រះអង្គគឺជាសេចក្តីសុខសានប្រពោរបស់ព្រះអង្គគឺជាការការពារប្រពោរបស់ព្រះអង្គជាសុភមង្គលដែលព្រះអង្គក៏ប្រហារតីប្រទានពរមកដល់លោកអ្នកបងប្អូនដោយឡែកដោយផ្ទាល់ខ្លួនព្រះអង្គស្គាល់ក្នុងព្រះគម្ពីរបានចែងថាព្រះអង្គស្គាល់ចំនួនសរសៃសក់ព្រះអង្គស្គាល់ថ្ងៃដែលយើងក្រោកឈរព្រះអង្គស្គាល់ថ្ងៃដែលយើងអង្គុយព្រះអង្គស្គាល់ថ្ងៃដែលយើងត្រឡប់ទៅវិញហើយព្រះអង្គមានព្រះបន្ទូលថាព្រះអង្គក៏ប្រហារតីធ្វើជាព្រះអម្ចាស់ในชีวิตរបស់យើងជារៀងរាល់ថ្ងៃអស់មួយជីវិតរបស់យើងអេមែនខ្ញុំសួរមួយលោកអ្នកបងប្អូនប្រមាណអ្នកដែលអធិដ្ឋានអំពីកិច្ចការមួយដែលព្រះអង្គចង់ឲ្យព្រះអង្គធ្វើកិច្ចការនោះក្នុងជីវិតលោកអ្នកបងប្អូនហើយលោកអ្នកបងប្អូនបានទទួលចម្លើយមានលោកអ្នកបាទមានច្រើនខ្ញុំសូមសួរសំណួរមួយទៀតលោកអ្នកបងប្អូនប្រមាណអ្នកអត់ទាំងបានទូសុំព្រះអង្គផងហើយព្រះអង្គជួយហើយព្រះអង្គការពារហើយព្រះអង្គគ្រប់គ្រងលោកអ្នកបងប្អូនពីព្រោះព្រះអង្គជ្រាបព្រះអង្គខ្វល់ខ្វាយសុខទុក្ខលោកអ្នកបងប្អូនជាបុគ្គលអេមែនប៉ុន្តែនៅថ្ងៃនេះខ្ញុំចង់ចែកចាយជាមួយនឹងលោកអ្នកបងប្អូននៅកម្រិតមួយថ្មីមួយទៀតមានកੁੰលឹះថ្មីមួយផ្សេងទៀតដែលលោកអ្នកបងប្អូនអាចទទួលប្រពរពីព្រះជាម្ចាស់ឬខ្ញុំអាចនិយាយម្យ៉ាងទៀតថាមានកੁੰលឹះថ្មីមួយផ្សេងទៀតដែលលោកអ្នកបងប្អូនអាចទទួលយកផលប្រយោជន៍ចេញពីព្រះបន្ទូលសន្យារបស់ព្រះអង្គដែលមាននៅក្នុងព្រះគម្ពីរព្រះសុគ្រីស្ទព្រះអង្គប្រាប់យើងនៅកលឹះមួយផ្សេងទៀតដែលពេលខ្លះយើងអត់ប្រយ័ត្នឬក៏អត់យកចិត្តទុកដាក់យើងដឹងថាព្រះអង្គទូបង្គំចំណាយពេលជាមួយព្រះអង្គអធិដ្ឋានទៅកាន់ព្រះអង្គផ្ដល់ពរមកកាន់ទូបង្គំព្រះអង្គជួយទូបង្គំព្រះអង្គការពារទូបង្គំព្រះអង្គគត់គង់ទូបង្គំព្រះអង្គមើលថែទូបង្គំព្រះអង្គព្យាបាលទូបង្គំទូបង្គំប៉ុន្តែនៅថ្ងៃនេះខ្ញុំនឹងចែកចាយកលឹះមួយថ្មីដែលលោកអ្នកបងប្អូនធ្វើកលឹះទាំងអស់នេះលោកអ្នកបងប្អូននឹងមានបទពិសោធន៍ថ្មីមួយផ្សេងទៀតទទួលប្រពរពីព្រះអង្គដែលទោះបីយើងនិយាយថាទូបង្គំប៉ុន្តែមានរឿងមួយចំនួនព្រះអង្គនឹងមិនផ្ដល់ពរដល់យើងតរទៅសោះលុះត្រាតែយើងធ្វើកិច្ចការមួយហ្នឹងបានព្រះអង្គផ្ដល់ពរមកដល់ទូបង្គំសាជាថ្មីអេមែនដូច្នេះខ្ញុំចង់ជម្រាបលោកអ្នកបងប្អូនថាព្រះអង្គខ្វល់ខ្វាយលោកអ្នកបងប្អូនពិតមែនព្រះអង្គជួយអ្នកលោកអ្នកបងប្អូនពិតមែនព្រះអង្គពិតជាចង់ផ្ដល់ពរថែមទៀតដល់លោកអ្នកបងប្អូនពិតមែនប៉ុន្តែមានកលឹះមួយចំនួនប្រសិនបើយើងមិនធ្វើកិច្ចការទាំងអស់នោះទេវានឹងរាំងស្ទះនៅអ្វីដែលព្រះអង្គចង់ដាក់ចូលក្នុងជីវិតរបស់យើងថែមទៀតអេមែននៅថ្ងៃនេះយើងនឹងសិក្សាកលឹះជាមួយគ្នានៅក្នុងសភុម៉ាថាយជំពូកទី6ខទី10ពេលដែលព្រះអង្គបានបង្រៀនពួកសិស្សរបស់ព្រះអង្គបងថាចេះសូមសម្ដែងព្រះនាមដ៏វិសុទ្ធរបស់ព្រះអង្គឲ្យមនុស្សលោកបានស្គាល់សូមឲ្យព្រះរាជរបស់ព្រះអង្គបានមកដល់សូមឲ្យព្រះハរតីរបស់ព្រះអង្គបានសម្រេចនៅលើផែនដីដូចនគរឋានសួគ៌ដែរព្រះអង្គបានបង្រៀនពួកសិស្សរបស់ព្រះអង្គឲ្យអធិដ្ឋានឲ្យទូសុំព្រះវរបិតានៅអ្វីដែលសំខាន់មកដល់អនាគតនៅលើផែនដីហើយអ្វីដែលសំខាន់នោះគឺព្រះអង្គគាត់ប្រハរតីឲ្យមានលក្ខណៈនៅនគរឋានសួគ៌បានមកដល់ផែនដីព្រះអង្គគាត់ប្រハរតីឲ្យអ្វីដែលនៅឋានសួគ៌មានកើតមាននៅលើផែនដីដែរព្រះអង្គគាត់ប្រហារតីអ្វីដែលនៅលើឋានសួគ៌អត់មានហើយវាមាននៅលើផែនដីប៉ុន្តែប្រច្រាស់ទឹះជាមួយនឹងអ្វីដែលព្រះអង្គគាត់បានតីឲ្យមាននៅលើផែនដីព្រះអង្គគាត់បានតីឲ្យពួកសិស្សរបស់ព្រះអង្គជាអ្នកដែលរៀបរៀងកិច្ចការទាំងអស់នោះ
พระองค์ก็ประหารเตยอ้อยมนุษย์รู้ในเลือดภายในปูเป็นตะดอยสิกได้สังคมปีปัวนนโกทานสู้อัดเมียนกับไลน์ในบัตรจัดอัดเมียนกับไลน์อัดเมียนกับกาได้นอมอ้อยมนุษย์บัตรบังสิกได้สังคมพระองค์ก็ประหารเตยอ้อยในเลือดภายในเชื่อกับไลน์ในเมียนบัตรปีเศร้าในกาปล่อยชีปีพระองค์ปีปัวในเลือดในนโกทานสู้อัดเมียนจุ่มงือพระองค์ก็ประหารเตยกดกงตะดอยลูกเนี่ยบังปูนปีปัวในนโกทานสู้อัดเมียนผิดขวากขาดพระองค์ก็ประหารเตยอ้อยมนุษย์บันตัวตัวกาสงกรูให้ตัวตัวยกเกมรดกนี่ปีพระองค์ดำไปอ้อยมนุษย์อาจรู้เนื้อในขนมชีวิตได้เป็นบริโภคได้ความมีพระประตูได้ความมันยืมหมดได้ยืมเงินมีชีวิตชีวิตได้เป็นบริโภคชีวิตได้ปูเป็นตลอดสิ่งใดสังคมชีวิตได้ปูเป็นตลอดอ่ำนอยังมันสำดาวตาชีวิตได้สบายรอทั้งไงเด้ปีท่าอ่ำนอมันสมาปีท่าสบายรอทั้งไงเด้อำนาจมีในทัตุบายยังจุบตกลมบ้าปนายยังดังอย่างชาวบ้านน้องจมเราดวงจิตยังท่าขยมนังอาเชนรู้โดยสารปองนังช่วยขยมปะหายเจ็บขยมอัดดังจมไล่นเปนี่ปนายยังดังท่าปองมีนจมไล่รู้ใช่ปะหายเจ็บขยมอัดสควอเพลาอัดตอนสควอวิธีนไล่ปนายยังดังอย่างชาวบ้านท่าปองเรียบจำรู้ใช่เอาไว้ได้ขยมเตาทื่อยังตกจัดปองยังมีน่ะไว้มาย่างน้องจมเราดวงจิตบ่ยังได้จมรุ่งยังไอตะมุกจีเรียงรอไงปองเพื่อกิจการต่างนี่ตามระยะเสบปองខ្ញុំសូមប្រាប់លោកអ្នកបងប្អូនថានៅក្នុងសម័យនេះព្រះអង្គក៏ប្រហារតីធ្វើកិច្ចការនេះនៅក្នុងជីវិតលោកអ្នកបងប្អូនថែមទៀតអេមែនអ្វីដែលលោកអ្នកបងប្អូនមានបទពិសោធន៍ថាព្រះអង្គធ្វើការនៅក្នុងជីវិតរបស់លោកអ្នកបងប្អូនខ្ញុំចង់ជម្រាបទៅកាន់លោកអ្នកបងប្អូនថាមានថែមទៀតអញ្ចឹងបានជាមូលហេតុដែលខ្ញុំចង់ចែកចាយគន្លឹះមួយថ្មីនេះទៅកាន់លោកអ្នកបងប្អូនទាំងអស់គ្នានៅក្នុងខទី9ម៉ាថាយជំពូក6ខ9បានចែងថាចេះអ្នករាល់គ្នាត្រូវទូលព្រះអង្គដូចតទៅអោព្រះបិតានៃយើងខ្ញុំដែលគង់នៅស្ថានបរមសុខអើយអោព្រះបិតានៃយើងខ្ញុំចង់បានចម្លើយទាំងអស់ហ្នឹងឯងចង់បានប្រពោទាំងអស់ហ្នឹងឯងចង់បានជំនួយទាំងអស់ហ្នឹងពីព្រះអង្គឯងចង់មានបទពិសោធន៍ថែមទៀតថាព្រះអង្គជួយយើងដោយរបៀបម៉េចដើម្បីឲ្យយើងចេះទុកចិត្តព្រះអង្គកាន់តែខ្លាំងដើម្បីឲ្យយើងបានទទួលអ្វីដែលព្រះអង្គចង់ទៀតឲ្យយើងកាន់តែខ្លាំងអោព្រះវរបិតានៃយើងខ្ញុំអើយមានន័យថាព្រះអង្គគប់ប្រហារតីឲ្យយើងគិតកិច្ចការរួមដែរមានកិច្ចការមួយចំនួននៅក្នុងជីវិតគ្រូបរសាទយើងយើងធ្វើដោយម្នាក់ឯងប៉ុន្តែព្រះអង្គគប់ប្រហារតីឲ្យយើងគិតកិច្ចការរួមព្រះអង្គគប់ប្រហារតីឲ្យសិស្សរបស់ព្រះអង្គធ្វើកិច្ចការរួមគ្នាព្រះអង្គគប់ប្រហារតីឲ្យសិស្សរបស់ព្រះអង្គថាព្រះវរបិតាដែលគង់នៅស្ថានបរមសុខមិនមែនជាព្រះវរបិតាសម្រាប់តែគ្រូសាមណេរព្រះអង្គព្រះវរបិតាដែលគង់នៅស្ថានបរមសុខមិនមែនគ្រាន់តែជាព្រះវរបិតារបស់បុគ្គលណាមួយរូបប៉ុន្តែព្រះអង្គជាព្រះវរបិតានៃយើងទាំងអស់គ្នាជាសញ្ញាដែលព្រះអង្គចង់ប្រាប់ទៅកាន់ពួកសិស្សរបស់ព្រះអង្គហើយខ្ញុំជឿជាក់ថាទៅកាន់លោកអ្នកបងប្អូនទាំងអស់គ្នាដែរថាព្រះអង្គនឹងធ្វើកិច្ចការមួយចំនួនទៀតនៅក្នុងជីវិតរបស់យើងឬតាមរយៈជីវិតរបស់យើងនៅពេលដែលយើងធ្វើកិច្ចការរួមគ្នានៅពេលដែលយើងយកកិច្ចការព្រះអង្គជាកិច្ចការរួមដាក់លើតុហើយយើងរួមកម្លាំងគ្នានៅពេលដែលយើងធ្វើការអស្ចារ្យនឹងកើតមានឡើងនៅពេលដែលយើងធ្វើចម្លើយនឹងកើតមានឡើងនឹងមានចម្លើយមួយចំនួននឹងមិនអាចកើតឡើងនៅក្នុងជីវិតលោកអ្នកបងប្អូនរហូតដល់លោកអ្នកបងប្អូនធ្វើកិច្ចការរួមសូមប្រាប់គ្នាទៅវិញទៅមកថានៅក្នុងព្រះរាជរបស់ព្រះជាម្ចាស់គ្មានកូនទោលទេបាទឬនិយាយមកដល់ខ្លីថាក្នុងព្រះរាជរបស់ព្រះជាម្ចាស់អត់មានកូនពៅទេបាទមានកិច្ចការមួយចំនួនព្រះអង្គនឹងធ្វើក្នុងជីវិតរបស់យើងប៉ុន្តែមានកិច្ចការមួយចំនួនទៀតចរិតកូនពៅនឹងមិនអាចនាំនៅចម្លើយមកកាន់ព្រះអង្គបានទេលុះត្រាតែយើងពេញវ័យហើយយើងធ្វើកិច្ចការរួមជាមួយបងប្អូនដទៃទៀតអីមែនខ្ញុំចង់ជួយលោកអ្នកបងប្អូនទាំងអស់គ្នាបានឃើញពីកិច្ចការមួយចំនួនជាប្រយោជន៍រួមឬក៏ជាផលដែលលោកអ្នកបងប្អូនអាចទទួលបានគឺនៅគ្រាដែលលោកអ្នកបងប្អូនធ្វើកិច្ចការរួមគ្នាប៉ុណ្ណោះបើជាលោកអ្នកបងប្អូនមួយចំនួនប្រហែលថាលោកគ្រូខ្ញុំអត់ចង់ឮមេរៀនហ្នឹងទេលោកគ្រូខ្ញុំចង់ឮថាព្រះអង្គជួយខ្ញុំរហូតព្រះអង្គការពារខ្ញុំរហូតពិតមែនព្រះអង្គជួយយើងរហូតព្រះអង្គការពារយើងរហូតនៅពេលដែលយើងធ្វើកិច្ចការរួមគ្នាដែរនឹងមានកិច្ចការមួយចំនួនយើងនឹងមិនដែរមានបទពិសោធន៍អំពីចម្លើយខ្ញុំលើកឧទាហរណ៍មួយប្រសិនបើជនជាតិអ៊ីស្រាអែលណាម្នាក់ដែលជាប់ធ្វើជាទាសករនៅស្រុកអេស៊ីបលួចរត់ចេញពីស្រុកអេស៊ីបតាមម្នាក់ឯងគាត់ឈ្មោះទៅកាន់ដែនដីសន្យាឆ្លងសមុទ្រក្រហមលោកអ្នកបងប្អូនគិតថាព្រះអង្គនឹងបើកសមុទ្រក្រហមហ្នឹងឯងបាទអត់ទេព្រះអង្គបើកសមុទ្រក្រហមដោយសារមានជនជាតិអ៊ីស្រាអែល2លាននាក់
พระองค์บาสมดกระห้องปีปลุกจนจิตอิสราเอลกับปงแต่ชั่วตกันโกดาวมุยได้พระองค์จีเนตดักน้อมโปรชีรีบอกพระองค์ได้นพเดรีบอกพระองค์ทวดดมนารวมขณีนพเดรีบอกพระองค์จับดำทวดดมนารวมขณีชั่วตกันตึกดาวได้พระองค์ดักน้อมเกตกันเขมียนอาไว้ได้อาจีอุปสรรคอาเรียงเกอเอาเนากระไหลหนังบานเลยปีปลุกพระองค์หนังบากรนแนงเซ็งให้บังรอครบทั้งอุปสรรคทั้งอนุดำไปเอาไปชีรีบอกพระองค์ทวดดมนารวมตมกลงเนี่ยบังปอนชีรีไปหนังเมียนกามวยจุ่มนวลโลกเนี่ยบองโอนนั่งมันเมียนบัดปีซาวดูคนนั่งมันได้คืนโปรซันไปยังมันรูมดำนาต่างออกเหนือปีปูกลายนั่งจีกลายเดบองปอลโปกลายนั่งจีกลายเดบองจังปอลโปตลอดโลกเนี่ยบองโอนนอเปได้โลกเนี่ยบองโอนทั่วดำนารูมเหนือกลายนั่งจีกลายเดบองกาปีโลกเนี่ยบองโอนนอเปโลกเนี่ยบองโอนทั่วดำนารูมเหนือกลายนั่งจีกลายเดบองปลอโลกเนี่ยบองโอนในบ้านจีสัสบายปีปูโลกเนี่ยบองโอนมันทั่วดำนาชั่วตะการโกดาวรูมเหนือเดบองเรียบจำตกหนักยืนปนัยตุยตัวเองมายึดดักโดยไล่มาในไอ้กลายนั่งชื่อกลายในยึดอัดบานเคยกติกาได้ปองหนึ่งฝืนในขนมปีกระดังปีระบาดสัตว์จมพุกที่บมเปอร์คอที่ดับบุญโปรซันบาโปรชีรีระบาดยึงเมียนในทำมันหนึ่งมากรมมันแมนมาในไอ้หนึ่งมากรมเชียโปรชีรีได้จิกรรมมาเซตระบาดยึงตัวน้อมขณีเปี่ยธานน้อมขณีเหมือนเมียนในธานน้อมตามเหมือนไอ้เต้าเว่ยเปี่ยน้อมขณีคือเมียนในธาเมียนขณีจราอันเต้าจะมวยเลิกปีเหมือนไอ้เลิกปีมวยบ่นเตี๊ยบคลุนอติธานสบายเราเชิงให้โปรซันบกเก็บบ่บองพลอยกระดอบบ่คลุนยื่นหนึ่งสตาร์เกย์ปีสถานรมสก์ยื่นหนึ่งเล่นโตไอเกย์รวยพอดปีบาโปรมแต่งเปราะสก์เกย์อ้อยบานจีพองไอเกย์ได้เกย์กระปงระจุบอุปสรรคนกน้องชีวิตบ่ปุ๊กเกย์นอเปได้เกรวมเนียนอเปได้เกปฏิบคลุนช่อพระองค์นั่งปราศรกเกบันเชียสัสบายนอเปได้กรมครัวซาเกจูบอุปสรรคให้นอเปได้กรมครัวซาเกน้อมเนียบันเทียบคลุนอติทานต่อการพระองค์บันเทียบคลุนเพื่อตามระเบียบได้พระองค์ปรับอ้อยเกเพื่อพระองค์นั่งปราศกรมครัวซาเกอ้อยบันเชียสัสบายนอเปได้ชีวิตบ่ยื่นจูบอุปสรรคนอเป้ได้จึงจับดำรูปรวมขณีหายยังบันทิบคลุนจำลายนังการเมียนลางนอเป้ได้ยังรวมขณีนอเป้ได้ยังน้อมขณีมาทายจำปุกติดดับปมใบขอดับปมบุญขยมสมปรับเนรอขณีดังจะบาทาขนองจำน้ำเนรอขณีโปรซันบ่เมียนปีเนะนอเลือพันใดนี่รวมจัดกลุ่มนัดขณีตู้สมเอาไว้ก็ได้อีกก็แปรไปได้บอกขยมได้กงนัดสถานรมสกนังโปรเตียนเจียมันคานถ้าบัดนาตีนาเมียนปีหรือใบเนะจุบจุ่มขณีขนองเนียมขยมขยมทัดเนาตีนุเจมวยเกได้นังเมียนไก่กามวยจุ่มนวลนอขนองชีวิตโลกเนะบองปอนโลกเนะบองปอนนังมันตัวตัวจุ่มลายลายรอโฮดนอโลกเนะบองปอนรวมจัดจุ่มมวยนังนามันเนะเซนเตียดให้อติทานไปเรื่องนึงโลกเนะบองปอนไปจะไปคลาชงอลแต่ปอองให้ได้บันจำบัดเฟื่องจังเมียนไก่กามวยจุ่มนวลได้ปอองจังเฟื่องขนองชีวิตบ่ยึงรวมจุ่มมวยเนะดอตีได้มีนพอลเลือกปีหัวปีกาสมานบ่อยืงได้พอองจังเถือเอาไว้ได้สำคัญนึกคือพอองปรับเอายังเถือรวมขณีย้ำจังปรับลงในบองปอนมวยติดนกน้องสะเพายากบจมพุกตีปรามคอตีดับปมมวยโดยฉะนั้นส้มบองปอนลุนตัวบาปต่อการขณีตะเวงตะมกพร้อมแต่งอธิษฐานเอาขณีตะเวงตะมกพองดำใบอ้อยบานเชียสัสบายเปี้ยตูหลงวอระบอมนุษย์สัจจะมีนประสิทธิภาพคลังนะไอ้ลนตัวอำเภอบาบ่อยืงต่อการคณีตะวิงตะมกหรือยมใหญ่พิศาสัมมันพิศาปัจจุบันใหญ่ท่าโปรซันบ่อยืงเมียนปัญหาในขนมเพลาจัดบ่อยืงโปรซันบ่อยืงเมียนตุ่มล็อบมวยจุ่มนวลได้เชี่ยตุ่มล็อบบาบตุ่มล็อบมวยจุ่มนวลได้ตุ่มล็อบอักระได้ยืงมันจ้องประพฤติปันใต้ยืงเนาใต้ประพฤติป้อมไม่ปรับมันตูท่าเอายืงลนตัวเอายืงปฏิบคลุนจ่อให้ปรับมันนึกมันแนบเซิงติดปรับแนนาเก้ปรับมันนู่ได้แจ้งอธิษฐานไอ้ลูกเนี่ยบองโอนเหม็นเมียนในทายยังโยเรื่องบ่อยยังโพสเลือกเฟซบุ๊กปรับไอ้เกิดดังไงเหม็นเมียนในทายไอ้ยังชุบนานาต่างอ๋อไอ้ยังปรับเกิดต่างอ๋อผมก็ปีปรับทายล้นตัวบาปเหม็นนี่ล้นตัวบาปขณีตะวันตะมกดำใบอ่อยเชียร์ซาสบายเปี่ยอธิษฐานระบบมนุษย์สัจจะเมียนสัตเพียบครั้งนะปรับต้นเนี่ยนะปรับต้นมนุษย์ได้ลูกเนี่ยบองโอนปรับสัจเรื่องต่างอ๋อนู่บกโกนู่กดควาควายไปลูกเนี่ยบองโอนกดแจ้งปีหรือเบียบบัดหมด
มันโยเรื่องระบบโลกเนี่ยบองโอนโยตะกโกกกายนอกขังกราวปนตายกอดชื่อมนุษย์นอกไปได้สตับเรื่องบอลโลกเนี่ยกอดมีดวงจัดมวยขยมจังอัตถานเลยเนี่ยขยมจังช่วยบองขยมจังช่วยอัตถานอ้อยมิงขยมจังอัตถานอ้อยอมขยมจังอัตถานอ้อยเย่ขยมจังอัตถานอ้อยตาปีศาจเรื่องต่างอ้อนี่ปออังนังพระเนี่ยอ้อยบานเชียสัสบายปีกาชื่อจับนุชีบุมคานปออังนังพระเนี่ยอ้อยบานเชียสัสบายปีกาเยียนนุชีบุมคานปออังนังพระเนี่ยอ้อยบานเชียสัสบายปีปัญญาหาเพลาชัดแต่เนี่ยมีนรบชนำนุต่อหายก็ปออังอาจุยเนี่ยบานได้ปออังก็พาเตยยังช่วยขณีตะวิงตะมองยำส้มจุ่มเรียบปรับลูกเนี่ยบองโพนทำมีนไก่กามวยจุ่มนวลน้องชีวิตบ่อยยังนั่งเหมือนเคยจมลอยซะลอยโปรเซนบะยังมันฟื้นตามเอาไว้ในประตูปองปราบผู้ประตูปองปราบท่าปราบขณีตะวันจะหมอกล้นตัวจมพุขณีตะวันจะหมอกนี่ชีระเบียบได้ปองช่วยอ้อยครึบบริษัทนี่ชีระเบียบได้ปองอ้อยโกนบะปองริจมรานลางนกน้องชีวิตยังท่านชอบปองบะปองฟื้นตามมาในไอ้ตาไทยปออังมีครบทั้งอํานาจเจษฎาปออังធ្វើមិនក៏បានដែរពោះអង្គចង់កែចិត្តទូបង្គំមួយផ្លេតនឹងក៏បានដែរពោះអង្គមានសិទ្ធិអំណាចធ្វើចឹងអស់ប៉ុន្តែខ្ញុំសូមប្រាប់ថាមិនមែនជារបៀបរបស់ព្រះអង្គលោកអ្នកបងប្អូនមួយចំនួនប្រហែលជានិយាយថាលោកគ្រូស្គាល់ប្រហាតីរបស់ព្រះកន្លែងនឹងច្បាស់មែនមិនមែនប្រហាតីព្រះបើកពីចែកអញ្ចឹងសូមប្រាប់គ្នាទៅវិញមកថាបើកពីចែកអញ្ចឹងចង់ឲ្យខ្ញុំអធិប្បាយខុសពីនឹងក៏អធិប្បាយអត់កើតដែរបើកពីចែកថាអញ្ចឹងមានកិច្ចការមួយចំនួនយើងនឹងមិនអាចរីកចម្រើនឡើងបានឡើយប្រសិនបើយើងមិនចូលទៅកណ្ដាលម្នាក់ផ្សេងទៀតមានរឿងបញ្ហាអភិភិមមួយចំនួនយើងនឹងមិនអាចដោះស្រាយបានឡើយរហូតដល់យើងលុនតួរហូតដល់យើងចោះចូលរហូតដល់យើងអាចប្រាប់ទៅកាន់ដៃគូអភិភិមផ្សេងទៀតដើម្បីមកជួយជីវិតរបស់យើងព្រះអង្គនឹងធ្វើការតាមរយៈអ្នកដែលយើងកំពុងតែជួបដែរព្រះអង្គក៏ធ្វើការតាមរយៈអ្នកដតីផ្សេងទៀតដែរដែលព្រះអង្គចង់ផ្ដល់ពរដល់យើងប៉ុន្តែលុះត្រាតែយើងរួមរស់ជាមួយគ្នាជាក្រុមគ្រួសារនៅពេលដែលយើងចាប់ដៃគ្នាហើយយើងអធិដ្ឋានអោព្រះវរបិតានៃយើងខ្ញុំអើយកន្លែងនឹងជាកន្លែងដែលព្រះអង្គក៏បតីផ្ដល់ពរទៅដល់លោកអ្នកបងប្អូនកន្លែងនឹងជាកន្លែងដែលព្រះអង្គក៏បតីធ្វើការអស្ចារ្យក្នុងជីវិតលោកអ្នកបងប្អូនបើជាលោកអ្នកបងប្អូនមួយចំនួនយើងថាលោកគ្រូខ្ញុំជាអ្នកដែរប្រកបរបរអាជីវកម្មហើយខ្ញុំរួមចំណែកយ៉ាងម៉េចកើតប្រហែលជាព្រះអង្គប្រើប្រាស់លោកអ្នកបងប្អូនឲ្យคล้ายទៅជាអ្នកដែលមានសមត្ថភាពដើម្បីរដ្ឋវិការបានច្រើនដើម្បីឲ្យលោកអ្នកបងប្អូនអាចចូលរួមចំណែកដើម្បីធ្វើនៅអ្វីដែលព្រះអង្គកំពុងតែនាំយើងឆ្ពោះទៅកាន់ប្រហែលជាកន្លែងនឹងរហូតដល់តែយើងចាប់ផ្ដើមចូលរួមទើបយើងឃើញមានការទំលុះទំលាយទើបយើងឃើញមានស្ថានភាពផ្លាស់ប្រែនៅក្នុងជីវិតហេរញ្ញវត្ថុរបស់ជីវិតរបស់យើងផ្ទាល់ប្រហែលជាជីវិតហេរញ្ញវត្ថុក្នុងក្រុមហ៊ុនរបស់យើងផ្ទាល់នៅពេលដែលយើងចាប់ផ្ដើមយកកិច្ចការរួមនៅពេលដែលយើងចាប់ផ្ដើមនិយាយថាព្រះអង្គចង់ឲ្យទូបង្គំរីកចម្រើនឡើងទូបង្គំនឹងចោះចូលចំពោះគ្នាទៅវិញទៅមកនៅក្នុងសភារ៉ូមចំពុក12ខ13ត្រូវជួយទំនុកបំរុងប្រជាជនដល់វិសុទ្ធដែលខ្វះខាតព្រមទាំងទទួលភ្ញៀវដោយរាក់ទាក់ផងខ្ញុំសូមប្រាប់លោកអ្នកបងប្អូនថាពេលខ្លះជីវិតរបស់យើងក៏ជួបប្រទះបញ្ហាហើយយើងត្រូវការជំនួយដែរប្រហែលជាពេលខ្លះយើងមិនមែនខ្វះខាតថវិកាទេប៉ុន្តែយើងខ្វះខាតយោបល់ប្រហែលពេលខ្លះទៀតយើងមិនមែនខ្វះខាតថវិកាទេប៉ុន្តែយើងខ្វះធនធានមនុស្សយើងខ្វះធនធានកម្លាំងប៉ុន្តែនៅពេលដែលយើងនៅជុំគ្នានេះជាកន្លែងដែលព្រះអង្គមានព្រះបន្ទូលថាព្រះអង្គនឹងនាំចម្លើយមកកាន់ជីវិតរបស់យើងពីព្រោះនៅពេលដែលយើងជុំគ្នាយើងអាចបំពេញសេចក្តីខ្វះខាតរបស់គ្នាទៅវិញទៅមកពេលខ្លះលោកអ្នកបងប្អូនហើយនឹងខ្ញុំដូចគ្នាពេលខ្លះនៅពេលមានកិច្ចការមួយចំនួនយើងជួបឧបសគ្គយើងនៅថាព្រះអង្គធ្វើតែអានឹងមកចាប់បាត់ហើយមិនបាច់ចាំបាច់ឲ្យទូបង្គំទៅរកអ្នកដទៃប៉ះចុះមិនវិញបើសិនជាព្រះអង្គចង់ឲ្យអ្នកនោះជួយយើងដើម្បីព្រះអង្គអាចផ្ដល់ពរដល់ជីវិតរបស់គេដែរចុះមិនវិញបើសិនជាព្រះអង្គចង់ឲ្យគេជួយយើងដើម្បីព្រះអង្គធ្វើការអស្ចារ្យនៅក្នុងជីវិតរបស់ពួកគេដែរដើម្បីឲ្យគេភ្លក់រសជាតិអំពីការដែលព្រះអង្គផ្ដល់ពរដល់គេដែរហើយនឹងជារបៀបរបស់ព្រះអង្គប៉ុន្តែខុសចិត្តយើងសូមប្រាប់គ្នាទៅវិញថាអានឹងមិនសំខាន់ទេរឿងខុសចិត្តយើងហ្នឹងបាទ
สำคัญเถ่าจัดพระองค์เอเมนสำคัญเถ่าดวงประหาเตยพระองค์เฮบรูจมพุกที่ดับคอติมไพปรำมันเต้าบอบองกาประชุมคณีโดยเนี่ยคลาสลอบเทวนุลายปุ้ยตะวิ่งเต้าเลือกตะจัดคณีตะวิ่งตะมกอ่อยรถแต่คลางล่างดอยเคยท่าทั้งไงในพระองค์มาจักกันแต่จัดหมกดอลไฮสมัยเมื่อมีไอ้การล่างประสันบายังชื่อไอ้น้องแปลงปีบันใจท่านเปลได้ยังมาเตรียมครูนอติทานไอ้คณีตะวิ่งตะมกปองน้องปลายยังไอ้บันเชียสัสบายปนตายยังอัดเมียนคณีดำไปนอมคณีตะอติทานจมวยมีไอ้การล่างประสันบายังควักขาดปนตายยังดัดลายปีเกยังบอบบองกาจุบจุ่มจมวยเนี่ยดอกเตยยังบอบบองการวมประกอบจมวยเนี่ยดอกเตยจบไปยังควักขาดตาเนี่ยนานึงบ่มปิงไอ้น้องแปลงปีบันใจท่าเมียนกิจการมวยจุ่มนวลนเปได้ยังอธิษฐานไอ้คนนี้ตะวันตะมกยังนำบานเชียร์สัสบายจำไล่ในการตะตัวเพียบเชียร์สัสบายบอกยังคือเมียนน้องปีอธิษฐานบอกเนี่ยดอกเตยแม่น้องปีบอกยังโปรเซนบอกยังเราง่ายปีคนนี้โปรเซนยังบอกบองการจุ่มจุ่มคนนี้ยังบอกบองอัฐประยาวยังบอกบองจำไล่มวยจุ่มนวลได้แปรบรรทุสัญญาบอกพระองค์จังพระดอลอยึงขย่มอัดใหญ่ปรับลูกเนี่ยบางโอนทายยึงอัดบานไอซอกพี่พระองค์เลยโดยย่อมจมเรียบย่อมทับพระองค์ควาลควายไปยึงพระองค์ฝึกการอัจฉริยะน้องชีวิตบ่ยึงก็ผลใต้พระองค์จังทั่วเลือกปีนึงไทม์เตี้ยนกเป็ดไอโกนบอกพระองค์ใหญ่ทับปราบโบใบดานในยึงขย่มนกเป็ดไอโกนบอกพระองค์จับดามบันทีบครูนจ่อจมพัวเนียตะวิ่งตะมอกอติทานออยเนียตะวิ่งตะมอกแจ้ควาควายปีกเนียตะวิ่งตะมอกเคยดมเร้ากาทานน้ำมันเนี่ยควาคาดไอแจ้เละบังดมใบช่วยเนียตะวิ่งตะมอกพออังนังเพื่อการน้องชีวิตแตงเนี่ยตะตัวแตงเนี่ยได้เอาไอพองได้เอเมนนี่คือชีรุบีบบอกพออังย้ำส้มเชิญลูกเนี่ยบางคนมันกล่าวโชว์หลังสำหรับลูกเนี่ยบางคนได้บานตะตัวตะตะแปลงใบช่วยให้นมปังพระองค์มันมีพระบรรทุลต่อการปวดเสาะบอกพระองค์ท่าเจ้าไอ้เทวปิธีนี่ดำใบดำเล็กดอกขยมพระองค์มันกัดหนุ่มปังไอ้พระองค์ประทานนี่ต่ำนางไอ้รูปกายขยมติดเตี้ยรูปกายขยมเต่าบะใบด้วยกิ่งกัดจังรูปกายขยมเต่าติดจังปนได้ดอยซาขยมอันหนึ่งญาติไอ้เกวีดำขยมสิกได้ชื่อจับบ่อเนี่ยรอขณีนังเต่าบานพลักโดจมูกนังกาชื่อจับบ่อขยมดอยซาขยมชื่อจับเนี่ยต้องอักขณีจำบัดชื่อจับโดยสารเราไปเด็กชมเถิดเต่าตามเพลากิวีดำชมกิสตอตมอดกิมืองี้ชมจังเปี่ยมืองี้บ่อเนตเตยชมปูเนตรอคณีเนตรอคณีจังบัดชื่อจับให้ชมตะตัวจนัวชมโยลเปียรำมวยนั่งให้ปอมีแปรมทุตัดโดยสารสนามเราบุปปองยืนบันเชียสัสบายปองสกุลนลเชื่อชกางดำไปไอ้ลูกเนตบองโอนจิบบกโกลมันเนตมันเนตบันตะตัวเชียสัสบายไปไอ้ชมบันเชียสัสบายปนัยเปได้ปองเถื่อปิธีนี่พระองค์ធ្វើឲ្យចំពោះមុខសិស្សទាំងអស់គ្នាហើយឲ្យសិស្សទាំងអស់គ្នាធ្វើរួមគ្នាឲ្យព្រះវរបិតានៃយើងខ្ញុំអើយព្រះអង្គនៅតែនាំពួកសិស្សរបស់ព្រះអង្គឲ្យសិស្សរបស់ព្រះអង្គរួមរស់ជាមួយគ្នាដើម្បីឲ្យសិស្សរបស់ព្រះអង្គបានរីកចម្រើនឡើងព្រះអង្គឲ្យសិស្សរបស់ព្រះអង្គរួមរស់ជីវិតជាមួយគ្នាដើម្បីឲ្យសិស្សរបស់ព្រះអង្គយកឈ្នះឧបសគ្គផ្សេងផ្សេងនៅក្នុងជីវិតរបស់ពួកគេព្រះអង្គឲ្យសិស្សរបស់ព្រះអង្គរួមរស់ជាមួយគ្នាដើម្បីនាំព្រះរាជរបស់ព្រះអង្គបានមកដល់មកលើផែនដីនេះព្រះអង្គឲ្យពួកសិស្សរបស់ព្រះអង្គជួយគ្នាទៅវិញទៅមកដើម្បីឲ្យពួកសិស្សរបស់ព្រះអង្គបានទទួលចម្លើយនៅក្នុងជីវិតរបស់ពួកគេម្នាក់ម្នាក់ព្រះអង្គប្រើសិស្សរបស់ព្រះអង្គម្នាក់ដើម្បីឲ្យក្លាយទៅជាចម្លើយដល់សិស្សរបស់ព្រះអង្គម្នាក់ទៀតនៅក្នុងបន្ទប់នេះយើងមានក្រុមគ្រួសារជីវិតថ្មីហើយយើងគឺជាចម្លើយរបស់គ្នាទៅវិញទៅមកអេមែនយើងជាសមាជិកក្រុមគ្រួសារយើងនឹងរួមរស់ជាមួយគ្នាយើងនឹងធ្វើដំណើរទៅមុខជាមួយគ្នានៅក្នុងពោលមួយក្រេនថូសពេលដែលលោកពោលបានប្រាប់ពីពិធីកាច់នំប៉ាំងលោកពោលបានប្រាប់ថាព្រះអង្គជាអ្នកដែលផ្គុំយើងចូលគ្នាព្រះអង្គទេតាជាអ្នកដែលរៀបចំយើងឲ្យធ្វើដំណើរជីវិតទៅជាមួយគ្នាហើយរីកចម្រើនឡើងជាមួយគ្នាសូមរួមចិត្តអធិដ្ឋានជាមួយខ្ញុំបិតានៃទូបង្គំព្រះម្ចាស់គុណអរប្រគុណទ្រង់ព្រះម្ចាស់ហើយ
ดยสาสนามระบุบอกพระองค์ทั่วโกนบัญชีสัสบายโดยสาพระองค์มันตัวรอครบแต่งจมือรอครบแต่งเมรกดักเลือประกายบอกพระองค์รู้ใจโกนอัดจำปัจรองตุกตุในจมือในเมรกต้องอนุเตโดยฉะนั้นโกนประกาศโกนบัญชีสัสบายโดยขนมเปรียญพระมจ่าพระเยซูคริสต์สมตัวเตียนนมปังปองมันทั่วตะได้ให้ปองมันโยสราตะเปียงไปจูมกันปองพระท่านนี้ชื่อโลหิตบอกยมได้นางเต้าบังโฮสำหรับเนี่ยรอเขียนชื่อโลหิตได้บังโฮดำใบเลี้ยงจุ่มแร่ยืงเอาจะแร่รอครบแตงปีอำเภอบาปปีครบแตงบรรดาซาเนียเนียมันแม่นครบบางอำเภอบาปยืงได้ปนัยเลี้ยงจุ่มแร่อำเภอบาปยืงเอาบานสะอาดเอาบานสจรัตจมูกประแพะบอกแปรจิมจ่าพระเจ้าลูกแนบองพระองค์นำเมียนสิกรีปุยบารมีจุนนท์ถ้ากรมครัวซาขยมต่ำนอปุยปงขยมมาตายนำเมียนปัญหานี่ปัญหาโนลโฮดนี่มาปัญหาหนึ่งนี่มามวยเจ็ดปัญหาหนึ่งมวยเตียนนี่มามวยเจ็ดปัญหาหนึ่งมวยเตียนพระยังพระเจ้ารู้น้องชีวิตมวยเด็กเพย์คลายติ๊กขยมจังได้ดังติ๊กกรมครัวซาขยมจังได้ดังขยมจังปรับลูกแนบองพระองค์ออกนี่ท่านลูกแนบองพระองค์บานเมียนสิกรีเพียบรุ่ยหายโดยซาแปรโลหิตบอกพระองค์ยังอาจจำใบจะรู้น้องเด็กเพย์คลายปนแต่ยังไอตัวตัวบานเชยจุ่มเนี่ยเป็นตีเอเมนสมรมชนะติธานจมวิชมใบด้านในตู้บังกลมพระมิจฉาคนอปกุลตรงพระมิจฉาโดยทราบแปลโลหิตปปองโกนบานสะอาดสอมโกนบานชเนียรอครบแตงนิไซบาบโกนชเนียรอครบแตงบันดาซาเนียเนียโดยทราบแปลโลหิตปปองโกนคลายตัวเชื่อมนุษย์ทำไมรู้นกน้องชีวิตทำไมรู้น้องน้องประโปรทำไมได้ปองมันกรงตกรู้น้องน้องสมปันไม่ไตรทำไมจะมวยนังปองคนอประคนตรงไอคนตะตัวโยกได้กรงแปลเนียมพร้อมมาจ่าพระเยซูคริสต์เอเมนสมตะตัวตะแปลงมาจูน้องน้องกรมจุนมจีวัตทำไมบันทึกจำปอนกิจมวยจำนวนปอนกิจกรมกาสิกาดับเบิลลูกเนี่ยบอมโอนไอโจรวมดับเบิลลูกเนี่ยบอมโอนไอสควอลเนี่ยดอตเตยเซนติดได้อาจจะอธิษฐานเอาลูกเนี่ยบองโอนได้ลูกเนี่ยบองโอนอาจปรับนอกจากนั้นซอยมูจุ่มนวลของชีวิตบอยยังตกลงบ้ามูจุ่มนวลของชีวิตบอยยังดำไปอ่อยกวาดอาจอธิษฐานเอายังบานได้กรมจุ่มชีวิตทำไมยังรวมรู้เชี่ยกรมครัวซากรมจุ่มชีวิตทำไมก็มีทนายศึกษาแปรบรรทุลบอปองได้ช่วยลูกเนี่ยบองโอนมันสกอร์อย่างชิบะอัมพีเอาไว้คละได้ชี้อัฐะไปย้อยจมพัวลูกเนี่ยบองโอนสำหรับชีวิตบอลูกเนี่ยบองโอนสำหรับชีวิตอาเปียปีเปียสำหรับชีวิตกรมครัวซาลูกเนี่ยบองโอนได้เมียนน้องแปรบรรทุลนี่สดสังแต่จิตอัฐะไปย้อยสำหรับลูกเนี่ยบองโอนนั่งกรมจุลนิมิตทำไมเรียบจำธนาศึกษาแปรคุ้มปีมวยจุ่มนวลดำใบช่วยลูกเนี่ยบองโอนบานสกอร์ปีแปรบรรทุลปองไอสกอร์ปีอัฐะไปย้อยได้จีแปรบรรทุลสัญญาต่างอนุประสันลูกเนี่ยบองโอนเอาตอนโจรวมธนาศึกษาแปรคุ้มปีนามวยยิ่งเลือกตั้งใจลูกเนี่ยบองโอนจอชมวนตอกโปรเมียนหรือก็พญาซาหมอกันแกะตุ่มปอเฟซบุ๊กบอกกรมจุนมชีวิตทำไมไอเนี่ยดักน้อมนังตอบต่อต่อการลุกเนี่ยบองโอนวิ่งช่วยลุกเนี่ยบองโอนสไปรกรมกาวสิกามุยศึกษาหน้าแปรมันตูปองนามุยดำไปประตอรีจุนราลังลุกเนี่ยบองโอนยัยทักยมศึกษาต่างอ่านง่ายลูกหูสับง่ายยมตันเนตอดชาลโฮดมาวิ่งละอ้อจอชมวนบ่มราปอนกันนามุยดำไปกับไม้ตอดชาลทิศปนโจรวมจมไนดำไปช่วยเนี่ยดอกเตยเซนเตอร์ออยสกอร์แปรบรรทุลปองโจรวมจมไนนักน้องกาจีเนี่ยได้ช่วยดอกเนี่ยดอกเตยได้เอเมนให้สมจำเป็นครั้งหนึ่งที่รูปแบบปองดอกโปดอกลูกเนี่ยบองโอนลูกตราแต่ลูกเนี่ยบองโอนจริงสักกรรมอภิบช่วยเนี่ยได้ควักขาดเอเมนช่วยเนี่ยดอกเตยเซนเตอร์สไฟน์โยลปีแปรบรรทุลปองน้องชีวิตบอกผู้เกย์ปองเตียนโปเก้ให้ปองกับเตียนโปดอกลูกเนี่ยบองโอนได้โดยเช่นไงกมบอบองกาจุบจุ่มบอเนรอคเนชาวไลเอเมนโดยเนคลาลอบทเวนองแปลงปีบันใจปนาอายังมันรุมรู้จมูกเนียเจียกรมครูซากรมจุนมจิวัตทำไมอายังทเวดำนารุมเนียเอเมนสมปองปะเตียนโปประสันบรรลุเนบองโอนตะกากาอธิษฐานยังเมียนกรมเนดักนอมบอยังนักขานอได้แช่อธิษฐานจูนจูนลูกเนบองโอนยังอดหอยทองดังไว้ดังใบตะตัวดังไว้เต้ลูกเนบองโอนเมียนกระตับปะกิตัวคล้วนนกขนองกาทไฟดังไว้มวยเพียดอปตะการแปรเชื่อมจ้าโดยเช่นนี้นอมดังวายมาดะโจทงดังวายได้คนเองส้มปองปะเตียนโปให้จูบคณีนสับราคราย